రోజు సాయంత్రం అవ్వగానే ఒక్క పెగ్గే కదా అని మొదలు పెట్టేస్తున్నారా? అది తాగపోతే నిద్ర పట్టదు, టెన్షన్ తగ్గదు అనుకుంటున్నారా? ఆగండి బ్రో, ఆ మందు చుక్కలు మీ బాడీని లోపల ఎలా పంక్చర్ చేస్తున్నాయో తెలిస్తే షాక్ అవుతారు. మరి మన లివర్ అనేది ఒక కెమికల్ ఫ్యాక్టరీ బ్రో. అది మన రక్తాన్ని శుభ్రం చేయాలి. కానీ నువ్వు రోజు మందు పోస్తుంటే ఆ లివర్ పాపం దాన్ని క్లీన్ చేయలేక ఉబ్బిపోతుంది. దీన్నే ఫ్యాటీ లివర్ అంటారు. అంటే నీ బాడీ ఫిల్టర్ని నువ్వే చెత్తాతో నింపేస్తున్నావు అనమాట. అంతేకాదండి, రోజు తాగడం వల్ల నీ మెదడులో నరాలు ముద్దుబారిపోతాయి. నీ జేబు ఖాళీ అవడమే కాదు, నీ ఫ్యామిలీలో ఉండాల్సిన సంతోషం కూడా ఆవిరైపోతుంది. మందు తాగడం స్టైల్ కాదు బ్రో, అది నీ ఫ్యూచర్కి నువ్వే పెట్టుకుంటున్న చిచ్చుచ్చు. నీ కార్కి క్వాలిటీ పెట్రోల్ పోస్తావు, మరి నీ ఒంటికి ఈ కల్తీ మందు ఎందుకు బ్రో? లాజిక్ మిస్ అవ్వకండి బ్రో. నీ మందు గ్లాస్ కంటే నీ ఇంటి వాళ్ళ ముఖాల్లో నవ్వే ముఖ్యం. మరి ఈ అలవాటున్న మీ ఫ్రెండ్స్కి ఈ వీడియో పంపండి. రోజు సాయంత్రం అవ్వగానే ఒక్క పెగ్గే కదా అని మొదలు పెట్టేస్తారు.